I value your appreciation of me being an opportunity for today to say a few words and to say how wonderful this man is. His teacher was my teacher also for a little while, but I didn't get the opportunity to. ނާޒިމްބެ އަސްލުގަ އާޓް ފެށުނީ މަޖީދިޔާ ސްކޫލްގަ އުޅުނުއިރު. މިސްޓަރ ސުވާމްޕިއްލޭ އެއީ މަޖީދިޔާގެ އާޓް ޓީޗަރ. ސުވާމްޕިއްލޭއަކީ މި ވަރަށް މޮޅު ޓީޗަރެއް. ދެން އެ ދުވަސްކޮޅަކީ ސްކޫލްގަ އާޓަކީ ހަމަ ވަރަށް މުހިއްމު ސަބްޖެކްޓެއްގެ ގޮތުގަ ވަރަށް ސީރިއަސްކޮށް މޮޅު މީހަކު ހުރެގެން، އަނެއް ކުދިންނަށް އަނެއް ކިޔަވައިދެމުން އައި ސަބްޖެކްޓެއް. ދެން އެހެންވީމަ އެގޮތުން ސުވާމްޕިއްލޭގެ ފަރާތުން ވަރަށް ރަނގަޅު ފައުންޑޭޝަނެއް އަޅާދީފަ ހުރި. އޭގެ މައްޗަށް މި ބިލްޑް ކުރަމުން ކުރަމުން އައިސް މި ހިސާބަށް މި އާދެވުނީ. ދެން އެ ދުވަސްވަރު ސްކޫލްގަ އުޅުނުއިރު އަޅުގަނޑުމެން ކުރާއިރު، ސުވާމްޕިއްލޭ ހުންނާނެ އައިސް ފަހަތުގަ މަޑުކޮށްލައިގެން ޕެއިންޓްކޮށް ހަދާއިރު ވެސް ހުރެ، ތަންކޮޅެއް ސަކަރާތް ދިމާލެއް ފެންނައިރަށް ބުނެލާނެ މި ތަންކޮޅު މިހިން ހަދާލާށޭ، އެހިން ހަދާލާށޭ ބުނެފަ، އެ ތަންކޮޅު ރަނގަޅު ކުރުވާ. އެގޮތަށް އެހެން އޭނަގެ ވަރަށް ބޮޑު އެފަޓަކާ އެއްކޮށް އަޅުގަނޑުމެން އަމިއްލައަށް ކުރިއަށް ދެވޭ ވަރު ހުރި. ދެން މަޖީދިޔާ ސްކޫލްގަ އޮވޭ ސްޕެޝަލް އާޓް ކްލާހެއް ވެސް. ދެން އެކަމަކު ނާޒިމްބެ އެއަކަށް ނުދަން. އެއަށް ގޮސް އުޅުނު ކުދިންތައް ވެސް ހަމަ ވަރަށް މޮޅެތި އާޓިސްޓުންނަށް ވެފަ ތިބި. އެގޮތުން އެ ސްކޫލުން އޭތި ފެށިގެން އައިސް ދެން ފަހުން އަމިއްލަ ހަމަ ސެލްފް ތޯޓް މިހާ ހިސާބަށް މި އާދެވުނީ. ވޯޓަރ ކަލަރ ނާޒިމްބެ މި ވޯޓަރ ކަލަރ ނަގަން ޖެހުނު ގޮތަކީ އެއްފަހަރު ދަތުރެއްގަ ގޮސް އަސްލު ނާޒިމްބެއަކީ މި ސްކޫލްގަ އުޅުނުއިރު ވޯޓަރގެ ވަކި ހިސާބަކުން އޮއިލް ޔޫސް ކޮށްފަ ދެން އޮއިލް މީޑިއަމް މުޅިން ކުރަހަމުން އައި މީހެއް. ދެން އެއްފަހަރަކު ރަށަކަށް ގޮސް އުޅުނު އުޅުމުގެ ތެރޭގަ އެ ފިހާރައަކަށް އެއްޗެއް ގަންނަން ވަންތަނުން ފެނުނީ މާ ރީތި ކުލަ ފޮއްޓެއް، ވޯޓަރ ކަލަރ ފޮއްޓެއް. ދެން އެ ހިސާބުން އެހެން އުޅޭއިރު ވަރަށް ޓައިމް އޮންނާނެތީ ސޭޓް ކާރީގަ އަހާލީ މި ކުރަހާފައި އެބަހުރިތޯ. ބުނީމަ ކުރަހާ އާދައިގެ ޑްރޯއިން ބްލޮކެއް، ބްލޮކް އޭނަ ދައްކާލާފި. ދެން އެ ހިސާބުން ކުލަ ފޮއްޓާ ޑްރޯއިން ބްލޮކާ ފެންފުޅިއަކާ ގަނެގެން ފިހާރަ ތެރޭ އަނެއް ހުސް ފެންފުޅިއެއް ނަގާ އޭތި ސޭޓް ލައްވާ ބުރިކޮށްލުވާ ހަމަ ނިކުތް ގޮތަށް ނިކުމެ އެރަށު އެތާ އިން އަތިރިމައްޗަށް އިން މަގަކާ ދިމާލަށް ގަހެއްގެ ދަށުގަ އިށީނދެ އިނދެގެން އެ މަގު ކުރެހި. އެ މަގު ކުރާ ޕެއިންޓްކޮށް ނިންމާފަ. ދެން އެއިރު އަޅުގަނޑުމެން ގޮސް މި އުޅުނީ އަހުމަދު އައްބާހާ މައިޒާން ހަސަންބެއާ ދެބޭފުޅުންނާ އެއްކޮށް. ދެން ގޮސް އައްބާ ދައްކާލިހާރު މައިޒާން ހަސަންބެ އައްބާ ވަރަށް އިމްޕްރެސް ވެއްޖެ އެ ވޯޓަރ ޕެއިންޓިންއަށް. ދެން އެ ހިސާބުން އައްބާސް ބުނެފި މި ވޯޓަރ ގިނަ އެއްޗިތަކެއް ހަދާށޭ ހިނގާށޭ އެގްޒިބިޝަނެއް ބާއްވަން. އެހެން ދެން އެ ހިސާބުން ދެން އެރަށުގަ އެހެން ވޯޓަރ ސްޓާޓް ކޮށްގެން ދެން މާލެއަށް އައިސް ވެސް ގާތްގަނޑަކަށް ޓޯޓަލް 20 ވަރަކަށް ޕެއިންޓިންސް ހަދާގެން އެސްޖޭ ގެލަރީގަ އެފަހަރު ބޭއްވި. ދެން އެއިރު ވާގޮތަކީ ބައެއް އެއްޗިހި ބައެއް ވޯޓަރ ކަލަރ ޕެއިންޓިންސް އެހެން ހަދާފަ ހުންނަ އިރު ވެސް ކުޑަކޮށް ބައެއް އެއްޗިހި އެ ދޭ އޮއިލް ސްޓައިލަކަށް ދާން އުޅެނީ. އެ ވޯޓަރ ކަލަރގެ އެ އިންނަންވާ ސޮފްޓްނަސް ނުގެނެވިފަ އިންނަނީ. ދެން އެކަމް އަނެއްބައި އެއްޗިހި ހަމަ އެހެން ދޭ. ދެން އެ ވާނުވާ އަދި އެ އާކޮޅުގަ ވީމަކާ މި ކީއްވެގެން ކަމެއް މިހެން ވަނީ އެހެން ވަނީ އެހާ ބޮޑަކަށް ނަގައެއް ނުގަނޭ. ދެން އޭގެ ފަހުން މި އިތުރަށް މި އެއްޗިހި ސްޓަޑީކޮށް، އެ ވޯކް ކޮށްކޮށް އޭގެ އެކްސްޕީރިއެންސާ އެއްކޮށް މިހާރުގެ މި ލެވެލްއަށް އާދެވުނީ މި ވޯޓަރ ކަލާގަ. މީ ނާޒިމްބެގެ ދެވަނަ އެގްޒިބިޝަން. ގެލެރީގެ ބޭއްވި އެގްޒިބިޝަން އެހާ ބޮޑެއް ނުވާނެ. މީ ދެން މީގަ މީދީ 105 ޕެއިންޓިންގްސް މީދީ ވޯޓަރ ކަލާ. މީތީގަ މިފަހަރު މި އެގްޒިބިޝަނަށް އަމާޒު ކުރި އެގްޒިބިޝަނަކަށް އެއިމް ކޮށްގެން ވަރަށް ވަރަށް ކުރިން ފަށާފިން. 2011 ހިސާބުގަ ފަށާފިން. ފަށާގެން ކުރަހަމުން ކުރަހަމުން އައިސް މާގިނަ އެއްޗެއް ނުވެ ކޮންމެސް ވަރަކަށް ކުރަހާފަ. ދެން އެ ހިސާބުން ކަންދިމާވި ގޮތުން ވަރަށް ބޮޑު ބްރޭކެއް އައި. ވަރަށް ބޮޑު ބްރޭކެއް ގާތްގަނޑަކަށް 10، 11 އިޔާސްގެ ބްރޭކެއް. އެ ދޭތެރެއިން އަދި ވަން އަޅުގަނޑުގެ ކާފަ ދަރިފުޅު ވެސް ވިހާގެން އޭނަ ވަކި އޭޖަކަށް އައިއިރު ވާގޮތަކީ ކުރަހަން އެއްޗިހި ހަމަ ނެރޭ އިރަށް ވަނީ އޭނަގެ އެއްޗިއްސަށް. ދެން އޭނަ ބޭނުންވާ އެއްޗެއް ކުރަހާ، އޭނަ ކުރަހާގެން އެ ނިމެނީ. ދެން އެ ހިސާބުން އަޅުގަނޑަށް ސީރިއަސްކޮށް ޕެއިންޓިންގެއް ނުހެދޭނެކަން އިނގުނު. އިނގިގެން ދެން މުޅި އޭނަގެ އަނެކައްޗަށް އެ ދުވަސްތައް ދުއްވާލާފަ އަޅުގަނޑު ހަމަ އެ ދުވަސްކޮޅު ހަމަ އިތުރަށް ވޯޓަ ކަލަ ސްޓަޑީ ކުރީ ހަމަ މި ޕްރޮފެޝަނަލް ވޯޓަ ކަލަ މާސްޓަރސްގެ އެ އެއްޗިހިތައް ފޮލޯކޮށް، އެމީހުންގެ ޑެމޯތައް ބަލާ، އެމީހުންގެ ކަލަ މިކްސިން އާ އެއްޗިހި ހަމަ ހާއްސަކޮށް ވަކިން ޔޫޓިއުބުން ކަލަ މިކްސިން އާ އެއްޗިހި ކަލަ ތިއަރީތަކާ އެއްޗިހި ހަމަ 8 އިޔާސް ދީ ހަމަ ބަރާބަރު މި ހަމަ އެ ވޯޓަ ކަލަ ސްޓަޑީ ކުރީ ކުރަން ހަމަ. އެ ފުރުސަތު އަޅުގަނޑަށް ލިބުނީ އަޅުގަނޑުގެ ކާފަ ދަރިފުޅުގެ ސަބަބުން. ވަރަށް ވަރަށް ޝުކުރުވެރިވަން. ނާޒިމްބެ އަނެއް ކުރަހަން ހަމަ އެ މޫޑު އައިމަ ގިނަ ފަހަރަށް އެ ކުރަހަން ދިމާ ކުރަން. ދެން އެހެން ބުނާއިރުވެސް މި ވަކިން ސްޓޫޑިއޯއެއް ނެތްކަމަށް ވަންޏާ އިންނާނެ އުނދަގޫތަކެއް. އެހެންވީމަ މި މެއިން އަނެއް ކޮން ހަމަ ކާ މޭޒު ޔޫސް ކުރާނީ. އެ ދެން އެހެންވީމަ އެ ބަލަމުން ކުރީކޮޅުގަ ބަލަމުން ދާން ޖެހޭ އެއްކަލަ އެހެން އެންމެން އެ މޭޒު އޮކިއުޕައިޑް ނުވެ އިންނަ ވަގުތުތަކަށް ބަލާފަ އެ ވަގުތުތައް އެއީ އެއިރު އާންމުކޮށް އަނެއް ޕެއިންޓް ކުރާ ތަން. ދެން ފަހުން އަޅުގަނޑު ނާޒިމްބެ ވަކިން ހަމަ މޭޒެއް ގަނެގެން ރޫމްގެ ރަނގަޅު ލައިޓް ލިބޭ ކުޑަދޮރެއް ކައިރި ބަހައްޓާގެން. ދެން އެތަނުގަ ދެން މި ހިސާބުން ފެށިގެން ދެން ހަމަ އެ ކުރަހަން މިވެނި ކުރަހަން ހިތަށް ހަމަ އެރީމާ އެ ދުވަހުގެ ރަނގަޅު މޫޑެއް ހުރެއްޖެއްޔާ ހަމަ ފަށާގަނެގެން. ދެން އެންމެ ގިނަވެގެން މިތާނގަ މިހިރަ ޕެއިންޓިންގްސް އެންމެ ބޮޑެތި އެއްޗިހި އޭގެ ތަންކޮޅެއް އުނދަގޫހެން ހީވާ އެއްޗިހި އުޅޭނެ 5 އަވަސް ވަރު ނަގާ. ދެން އެވްރެޖްކޮށް ހަމަ މިތާނގަ ހުރި ގިނަ މި A3 އާ އެންމެ ބޮޑެތި އެއްޗިހި ނޫން އެއްޗިހި އުޅޭ. A3، ސޮރީ، A3 ސައިޒުގެ އެއްޗިހި ހަމަ ގާތްގަނޑަކަށް ގަޑިއެއްގެ އިރު ނޫނިޔާ 1 އަވަރ 30 މިނިޓްސުން ނިންމާލެވޭ. ދެން A4 އެބަހުރި ހަމަ މި ކުރަހަން ފަށާގެން އެހެން އުޅެ ހަމަ ނޭނގި ނާޒިމްބެވެސް ބައެއް ފަހަރަށް އެއްކަލަ މިއޮއް ނިމުނީއޭ. އެ ދެން ވަރަށް އަވަސްކޮށް ނިމޭ އެއްޗިހި އެބަހުރި 30 މިނިޓްސް ތެރޭ ކަހަލަ ގޮތަކަށް. ދެން ކުރެހުން އަސްލު ކުރެހެނީ ވެސް އެ މޫޑު ވެސް ހުރެގެން މޫޑު، އެ މޫޑުގަ ހުރެގެން ކުރަހާލެވޭ ދެން ވަރަށް ހަމަ ފަސޭހަކޮށް ކުރެހުން ދާނެ. ދެން ބޮޑެތި އެއްޗިހި 5 އަވަރސް ނަގާނެ، 5 އަވަރސް، 4، 5، 4 އަވަރސް ވަރު ނަގާނެ. އަސްލު ނާޒިމްބެގެ ހަމަ އެންމެ ފުރަތަމައިނުން ފެށިގެން ވެސް އެއިމަކަށް ވީ. ނާޒިމްބެއަކީ ވަރަށް ގިނައިން ރާއްޖޭގަ ދަތުރުކޮށްފަ ހުރި މީހެއް. ދެން މުޅި ރާއްޖޭގަ ނާޒިމްބެ ދަތުރުކޮށްފަ ހުރީމަ ވަރަށް ކުޑައިރުއްސުރެން ވެސް ވަރަށް ގިނަ ރަށްރަށަށް ދެވި ކަންތައް ވެ. ދެން މި އެހެންވީމަ ނެޗުރަލް ބިއުޓީ ވަރަށް ބޮޑަށް އެޕްރިޝިއޭޓް ކުރެވޭ. އެއީ ކަނޑުމަތީގަ ވަރަށް ގިނަ ދުވަހު ކަނޑުމަތީގަ އުޅުނީމަ ވަރަށް ބޮޑަށް އެ ނެޗުރަލް ބިއުޓީ، އެ ބިއުޓީ ކަނޑުމަތީގަ އުޅުމަކީ ވަރަށް ގިނަ އެއްޗިހި މީހާޔަށް އިނގެމުން ކަންތައްތައް މީހާ ހޭލެވި ލޯހުޅުވިގެން ދާ ކަމެއް. އެގޮތުން މި ރާއްޖޭގެ ބިއުޓީ ނާޒިމްބެ މާ ކުރީއްސުރެން ވެސް މި ފެންނަމުން އާދެ ތަންކޮޅެއް އާއްމުކޮށް ގިނަ މީހުން މި ދެކޭ ގޮތް ނޫން. އެއިރު ވެސް ކުރިން ވެސް އާޓިސްޓިކް މައިންޑެއް އިނދޭ، ކުރަހާ ވެސް އުޅެން. އެހެންވީމަ އާއްމުކޮށް މީހުން މި ދެކޭ ތަންކޮޅެއް ލުއި ގޮތަކަށް ވުރެން ތަންކޮޅެއް ޑީޕް ގޮތަކަށް ރާއްޖޭގެ މި ރާއްޖޭގެ ބިއުޓީ އެ މީހުންގެ މަސައްކަތާ މި ގޮސް ހުރި މި ރާއްޖޭގެ ވެޖިޓޭޝަންގެ ރީތިކަމާ އެތެން އެއްކޮށް މި ރާއްޖޭގެ ދައްކާލުމުގެ ވިސްނުމެއް އަބަދުވެސް އިންނަނީ. އަބަދުވެސް ކުރަހާއިރު އިންނަނީ ތަންކޮޅެއް އެހެން މީހުންނަށް ވުރެން ތަންކޮޅެއް ތަފާތު ގޮތަކަށް މި ކޮންމެ ޕެއިންޓިންގެއް ވެސް ދެއްކޭނެ ގޮތަކަށް އޭތި ވިސްނާގެން މަސައްކަތް ކުރަމުން އައިމަ މިހެން މީ. ދެން ރާއްޖެ ވަރަށް ބޮޑަށް ނާޒިމްބެ އެންމެ ވަރަށް ހިތްހަމަޖެހޭ ވަރަށް ރީތި ތަނެއް ރާއްޖެއަކީ. އެހެންވީމަ ނާޒިމްބެ ބޭނުން ވަނީ ހަމަ ރާއްޖެ ނާޒިމްބެއަށް ދައްކާލެވޭނެ އެންމެ ފުރިހަމަކޮށް ދައްކާލުމުގެ ވިސްނުމެއް އެންމެ ކުރިން ވެސް އިނދެގެން އެ މިދެންނެވި ހިސާބުން ފެށިގެން މި ޕެއިންޓް ކުރަމުން އައީ. އެގޮތުން މި އެގްޒިބިޝަންގަ މި ދެން ހަމަ ދެން އެގޮތުން ކުރަހާފަ ހުރީމަ މި ސްޓޯރީ ބިލްޑް ކުރާކަށް އެހާ އުނދަގުލަކަށް ވެސް ނުވި. އަސްލު މި މައި ޑިޒައިނު މި މުޅި އެތި މި އެރޭންޖް ކޮށްފަ މި ސްޓޯރީ މިގޮތަށް ބިލްޑް ކޮށްފަ އެހެންވީމަ ނާޒިމްބެ އަތުގަ އެބަހުރި ހަމަ މި ކަމަށް ބޭނުންވާ ހުރިހާ ޕެއިންޓިންސް. އަދިވެސް އިތުރު އެއްޗިހި ބައިވަރު އެބަ އުޅޭ. އެކަމަކު ވަކި އެމައުންޓަކަށް މާ ގިނަ ނުކޮށް ވަކިވަރެއް ކުރަން މިހާރު އިނީ 105 ޕެއިންޓިން. އެގޮތަށް އެ ހުރިހާ އެއްޗިހި ނާޒިމްބެމެން މާއިމެން އެންމެން ހިތްހަމަ ޖެހޭ ވަރަށް މީތި މީތި ތައްޔާރު ކުރެވި. މިހާރަށް ބަލާއިރު، ކުރިއާ އަޅާ ބަލާއިރު، މިހާރު ފުދޭވަރަކަށް ގިނަ އެއްޗިހި މިކޮޅުން ލިބޭ. ކުރީގަ ވަރަށް ދަތިވާނެ ވޯޓަކަލަރ ޕޭޕަރ ވެސް ކުރިއަކު ނާޒިމްބެމެން ކުރާއިރު ކުރަހާ އުޅުނު އިރަކު ނުލިބޭނެ. އެކަމު މިހާރު ވޯޓަކަލަރ ޕޭޕަރ ވެސް ހަމަ ރަނގަޅު ކޮލިޓީ ޕޭޕަރ އެއްޗިހި ވެސް އެބަހުރި ލިބެން. ދެން އަނެއްކާ ކުލަ ވެސް ހަމަ ވަރަށް ރަނގަޅު ކޮލިޓީ ކުލަ މިހާރު ހަމަ ލިބެން ހުރޭ. ދެން އެހެންވީމަ އެގޮތުން މިހާރުގެ ކުދިންނަށް އެ އޮޕޮޗުނިޓީސް އެބަހުރި މި އާޓުގަ ކުރިއަށް ދިއުމަށްޓަކާ. ދެން އަނެއްކާ ހަމަ ޔޫޓިއުބުން އިންޓަނެޓުން ބަލައިގެން އަމިއްލައަށް އިތުރަށް ސްޓަޑީ ކުރެވޭނެ ހަމަ ވަރަށް ގިނަ މަގުތަކެއް ވެސް އެބަހުރޭ. އެހެންވީމަ އެ އެއްޗީގެ ބޭނުން ހިފުމަކީ އެއީ ހާއްސަކޮށް މި ޒަމާނުގަ ރާއްޖޭގަ ވަރަށް މުހިއްމު ކަމެއް. އެއީ ސްކޫލްތަކުގަ މިހާރަކު އާޓަކީ މާ މުހިއްމު ކަމެއް ދީފަ އިންނަ އެއްޗެއް ނޫން. ދެން ހަމަ އާޓޭ ބުނެލާފަ އިންނަ ވަގުތުކޮޅެއް އެކަނި އިންނަ ކަން ހަމަ. އެހެންވީމަ މިހާރު މި ކުދިން ލައްވާ ކުރައްސަން ބޭނުންވާ ޕޭރެންޓްސުން ވެސް އެކުދިން އެމަގުން ގެންދަން ބޭނުންވާ ކަމަށް ވަންޏާ ހަމަ އެބަ ޖެހޭ މިދެންނެވިހެން އެ އަމިއްލައަށް އޭތި ޕޭރެންޓްސުން އެ މި ދެންނެވި ކަހަލަ ލެސަންތަކާ އެއްޗިހި ބަލާފަ އެކުދިންނަށް އޭތި ކިޔާދީ އެމީހުން ލައްވާ ޕްރެކްޓިސް ކުރުވާ ކަންތައް ކޮށްގެން މި އެކުދިން ބިލްޑް ކުރަން. ދެން އަސްލު މި ގަވަމަންޓަށް އަޅުގަނޑު އެންމެ ބޮޑަށް ބުނެލަން ބޭނުން ވަނީ މި މިހާރު ރާއްޖޭގަ ވަރަށް ގިނަ ކުދިން އެބަ އިންޓްރެސްޓް ހުރި އެއްޗެކޭ އާޓަކީ. ވަރަށް އަނެއްކާ ޕޭރެންޓްސުން ވެސް ހަމަ ވަރަށް ސީރިއަސްކޮށް ކުދިން ލައްވާ ހަމަ އާޓް ހައްދަން ބޭނުންވޭ. އެގޮތުން އެމީހުންނަށް ވާވަރަކުން އެމީހުން ކައިރިއަށް ވެސް ގެންދޭ ކުދިން. އެހެންވީމަ ސްކޫލްތަކުގަ އާޓަކީ ހަމަ ސީރިއަސްކޮށް ރަނގަޅު ޓީޗަރުން ލައިގެން ކުރިއަށް ގެންދެވޭނެ މާއްދާގެ ގޮތުގަ އޭތި ބައިންދައިގެން ކުރިއަށް ގެންގޮސް ދިނުމަށް އެންމެ އެދެނީ. އެކުދިންނަށް އެމަގުން ކުރިއަށް ދެވޭނެ މަގެއް. ދެން މިހާރު މި އެގްޒިބިޝަން ބޭއްވުމުގެ ކަންތައްތަކުގަ މި ވަރަށް ހިތްހަމަޖެހޭ ގޮތަކަށް މި އިންނަނީ. މި ހާއްސަކޮށް މި ގެލެރީ ލިބުމުގެ ކަންތައްތަކާ އެއްޗިހި ދެން ވަރަށް، ވަރަށް ފުރިހަމަ، ވަރަށް އާޓަށް ވަރަށް ބޮޑު ސަޕޯޓެއް އެބަ ދޭ. މިއޮއް ބޮޑު ތަން ވަރަށް ކުޑަ ގޮތަކަށް އާޓިސްޓުންނަށް ލިބިފަ. ކުޑަކުޑަ އެއްޗެއް މިކޮޅަށް މި ދޭ، އިން ރިޓާންގަ ދޭން މި ޖެހެނީ. އެހެންވީމަ މިތަނުގަ މި އިންނަ ގޮތަކީ ހަމަ ވަރަށް ހިތްހަމަޖެހޭ، ވަރަށް އާޓަށް ވަރަށް ބޮޑަށް ސަޕޯޓް ކޮށްގެން އަނެއް ބިލްޑް ވެފަ އިންނަ އެއްޗެއް މި ގެލަރީގަ މި އިންނަނީ.